ครับพี่น้องครับ อีสานบ้านข่อยเองมาอีกแล้วครับผม อย่าฟ้าวเปิด อย่าฟ้าวเบื่อกันเด้อพี่น้องเด้อ พุทโธ ธัมโม สังโฆ คุณพ่อคุณแม่เด้อครับเด้อ ขอให้ได้ในเด้อมื้อนี้เด้อ ได้สมใจอยู่ดอกครับ ล้างแค้นได้บ่ บ่ได้เด้พี่น้อง มันอยู่พุ้น ตัวที่ผมต้องการ แต่ว่าตัวนี้ มันมาได้อยู่นี่ แต่ว่าก็บ่ผิดหวังพี่น้อง ผมจับตายครับ บ่จับเป็นบาดนี่ บ่ประมาทพร้อม ครับผม พ้อกันอีกแล้วเนาะครับเนาะ อีสานบ้านข่อยเองครับ พามายามบ่วงกับบรรยากาศบ้านๆ อีสานบ้านเฮาคือเก่าครับผม กะสมหวังอยู่พี่น้องมื้อนี้ ได้ตัวใหญ่ แล้วกะบ่ยอมให้พลาดอีกเด็ดขาด ตัวหนึ่งอยู่ช่วงจั่งซั่นล่ะ เพิ่นตีงกอเก่า ผมนึกว่าถืก บ่ถืก แสดงว่าเป็นคู่ตัวนี้นะฮะ กะสมหวังครับ เดี๋ยวมาปลดกันครับว่าผมสิเอาหนูตัวนี้วิธีใด ความแค้นนี่พี่น้อง มันคือไฟล้างตา ระหว่างผมกับหนู ครับผม เยี่ยมชมบรรยากาศนำกันก่อนเนาะครับเนาะ ยามมื้อเช้า นี่ฮะ บรรยากาศท้องทุ่งนาข้าวเหลืองอร่ามพี่น้อง ไผบ่มาพ้อมาเห็นนี่กะเสียดายแทนอยู่ดี แต่ว่าก็อาจสิด้วยความจำเป็นล่ะครับ บางอย่างเฮ็ดให้เฮาชีวิตเฮาเนี่ย ต้องไปผจญอยู่เมืองหลวงแหน่ ต่างจังหวัด ต่างประเทศล่ะครับ แต่ว่าใจเฮากะฮักบ้านเกิดบ้านเฮาคือเก่าเนาะครับเนาะ ครับผม มาครับ พี่น้อง มาเบิ่งกัน คันมันหลุด ถ้าคิดว่ามันดวงดี มันบ่ทันถึงคาด มันก็ต้องหลุดล่ะครับ ผมย่างไปนี่เนี่ยฮะ เนี่ยฮะ มันก็ต้องหลุด ถ้าคิดว่าดวงมันบ่ถึงคาด แต่ว่าคันถึงคาด มันก็คงจะตายล่ะครับ เนี่ยฮะ กะขอโทษขออภัยหลายๆครับ ผมย่านบ่ได้ฮะ มันตัวใหญ่ คันตัวใหญ่ขนาดนี้ คันบ่จับตาย อาจสิบ่รอด พี่น้องเบิ่งเอา ใหญ่บ่ใหญ่ก็ได้ ผมจำเป็นต้องจับตายเด้อพี่น้องเด้อ อย่าว่ากัน ผมบ่มีเครื่องไม้เครื่องมือหยังมา มีแต่มือเปล่า นี่ฮะ ดีใจครับ ดีใจสุดๆแล้วพี่น้อง พุ้นน่ะ มันเกี่ยวขนาดนี้ คันเฮามัวสิมาจับเป็นจับหางดึงอยู่นั่น ห้วย บ่วงขาดบ่ได้กินเด้พี่น้อง นี่พี่น้อง นี่พี่น้อง ใหญ่บ่ใหญ่เบิ่งเอาครับ ผมการันตีว่าหนูตัวนี้นี่ เฟียโลแท้พี่น้อง เบิ่งกงหาง เบิ่งกงหางกับนิ้วชี้ผม พุ้นน่ะ เนี่ยฮะ โอ้โห บ่ธรรมดาพี่น้อง หนูตัวนี้ เบิ่งเอาครับ เทิงยาวเทิงใหญ่บ่พี่น้อง อูดหลูดเลย เนี่ยฮะ เนี่ยครับ นี่ เอา ไล่ลงมาเบิ่ง พุ้นน่ะ พุ้นน่ะ เสียกล้องสิสุด ใหญ่พี่น้อง เนี่ยครับ เอ้ย ว่าแม่นแมว ฮะ นี่เด้อครับพี่น้อง อีสานบ้านเขาเอง คันบ่แม่นสลิงที่ ผมก็บ่มั่นใจว่า ปกติคันสลิงแนวนี้ก็บ่ขาดหรอกวะ คันลวดเส้นเดียวนี่ขาดไปแล้วพี่น้อง อันนี้มันเป็นลวดที่ทบเครื่อง หัวหน้าพอดีพื้นๆเพิ่นเฮ็ดให้ คันฮู้ไว้จั่งซี้ผมก็คงจับเป็น อันนี้เฮาก็มั่นใจบ่ได้เนาะครับเนาะ ว่ามันสิเป็นหรือสิตายแล้ว เอาไว้ก่อนนะครับ เดี๋ยวบ่ได้ตัว คลองก็เต็มอยู่พี่น้อง เดี๋ยวห่างไปเรื่อยๆครับผม ไปพี่น้องไปยามกันต่อ นี่ฮะ ต้องจับตายสถานเดียว มือจอบเมี้ยน ใส่แน่ล่ะ คันได้ตัวหนึ่งล่ะ คือสิเป็นตาได้อีกอยู่เรื่อยเด้ ปักไว้ใส่เนี่ย พุ้นน่ะ มันขวดเล่นอยู่พุ้นพี่น้อง เอ๊ะ บ่วงเสียอีกบ่ นั่นพี่น้อง บ่ถืก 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 เป็นคลองอยู่ มีหลังเดียวส่ำบ่ ซั่นเด้เด้ หลังอื่นบ่มีบ่ บ่ เอา คือสิมีหลังเดียวนั่นล่ะพี่น้อง ถืกหลังเดียวจบเกียร์ พอได้อยากได้กินเนาะครับเนาะ